반갑습니다. 오늘 왠지 모르게 우리 또 누님들이 이렇게 자리를 앉아 계시니까 아주 그냥 우리 푸른 옷장이 빛납니다. 아이고. 그리고 특히 요새 제가 감기를 좀 걸려가지고 몸이 한 보름 동안 아팠어요. 감기가 옛날에는 그냥 약국에서 약 한 번 사 먹으면 이틀이고 3일이면은 그냥 낫고 그랬어요. 옛날에는. 근데 요새는 그런 감기가 그거 우습게 볼 게 아닙니다. 아주 사람 죽이지 돼야 돼. 절대로 감기 걸리지 마시고 아주 그냥 뭘 잘 드시고 건강이 최고입니다. 아무쪼록. 그렇지. 아이고 참 전이가 뭘 좀 알아. 이게 어떻게 잘 먹으면은 이게 아주 모양보다 좋고 또 잘못 못 먹으면 또 아주 또 꼴이 그렇다 하대. 술은 옛말에 잘 배우라고 하더라고 어른들한테. 근데 우리 언니들 보니까 술을 조상님들한테 어른분들한테 잘 배우신 것 같아요. 그렇죠? 그래서 보니까 술 드시는 모습이 얼마나 이쁜지 손모같이 좀 봐. 술 주는 손모같이도 이쁘고 술 받는 손모같이도 이쁘네. 아주 그래요. 하여튼 오늘 즐거운 시간 되면서 제가 감기는 걸렸지만 한번 열심히 한번 해보겠습니다. 살살. 자, 음악 준비해서
청춘, 엊그저께, 참, 크리스마스다, 뭐, 신정이다, 그리고 막 세월이 가는데, 또 내일 모레면 또 까치까치 설날입니다. 내일 모레면 또 세월이 금방 가죠? 그냥 금방 덥다 하다가도 금방 그냥 날씨가 이렇게 또 그냥 추워 해가지고 또 내일 모레면 또 설날인데 하여튼 설날에 여기가 공연을 한다고 합니다. 그 설날 그냥 집에서 절대로 손녀 같은 거 보지 마. 그냥 나오셔. 그냥 식사 탁 하시고 나오셔가지고 내 인생 내가 즐겨야지. 누가 즐겨야지. 그동안 얼마나 언니야 고생했어. 애 키우느라고. 애 안 낳는데. 너는 그렇게 생겼어. 애 한 명 생겼어. 딱 보니까 애 아이고 그렇게 생겼다 언니야. 그치? 요쪽 언니들은 보니까 그냥 아들 딸 잘 나가지고 그냥 그런 거 같아요. 덜 났어? 그지? 거짓말 하는 것 같아? 근데 또 내가 아까 봤어. 엉덩이를 보니까 애들 잘나게 생겼더라고. 시대가 그러면서 그냥 그래? 세번 신주니까 나와? 아이고 참 아이고 야 힘도 좋다. 사랑받겠어. 신랑한테 얼마나 세 번만 저만 나올 정도면은 야, 그거 보통 신이 아니야. 그거 막 밤새도록 막 24시간 못 나는 분도 많이 있더라고 하더라고. 근데 시계 나는 것도 그 복이야. 얼마나 엄청 복입니다. 그렇지. 근데 남성들은 애를 못 낳아가지고 그걸 모른다 그러더라고 그 고통을. 나는 알아. 언니 마음을 내가 충분히 이해해. 근데 그래도 언니가 어쨌든 간에 그냥 세 번 만에 낳았다는데 축하. 박수 한번 줘. 박수 한번 줘라. 세 번 만에 애를 낳았잖아. 세 번 신주고. 그래. 아유 그래 고맙습니다. 감사하고요. 자, 요거는 또 계속해서 또 준비된 음악이 있냐? 또 가보자. 요 노래는 내가 봤을 때는 우리 친구들을 위해서 하는 노래. 자, 인사드립니다. 자, 친구야, 아이고 내일 해가 뜬다. 그냥 항상 좋은 일만 있길 바라겠습니다. 친구들
해준다 내일 다시 네, 참 해가 뜬다는 것은 여러분들이 모든 일이 잘 되라는 그런 뜻입니다. 내 말 좀 들어요. 기집애 아주 그냥 술만 작정 먹고 아주 기집애가 그냥 아주 그냥 술만 먹고 그냥 술놈만 좋아하고 나 좀 좋아해. 나 좀 줘. 아이고, 응? 집에요. 아이 기집애 보는 거를 그냥 아니 언니야 세상에 나보고 뭐 쓰느라 그런다. 세상에 얼마나 쪽팔리냐. 왜 그렇게 못생겼냐? 네? 세상에? 네? 아니 귀엽게? 아, 언니도 귀여워. 아유 언니도 보니까 옛날에 보면은 만면이니까 그냥 아주 복실복실하고 애도 숨 잘 낳고 아주 그냥 만면이니까 아이고 그래요. 근데 수능만 너무 좋아하지 마. 저 인간만 아주 좀 이뻐해. 해줘. 응? 그래. 그래. 그러면 언니가 살짝 웃는 얼굴 보니까 항상 복이 많이 올 것 같아. 그래요. 이렇게 살짝 웃는 모습이 참 나이가 익어가면 아까 우리 정원이 가수가 노래 불렀지만 800년 노래 불러봤지만 살살 익어가는 그 모습 웃어야 이쁘게 자연스럽게 여자는 딱 느는다고 합니다. 맞죠 언니야? 언니야 내 말 맞아? 봐봐 얼마나 얼굴 좋아. 난 여기 프로그램 와가지고 처음 나 진짜 2년 동안 내가 여기서 있었지만 언니 어떻게 그냥 이렇게 이쁜 인상 얼굴 이렇게 참 환한 얼굴은 처음 봤어 진짜. 아니 같은 여자라도 그냥 반하겠어. 아 그렇습니다. 그래요. 그래서 다음 곡은 저는 연식이 좀 돼 있어가지고 좀 어떻게 보면 연배가 비슷할 것 같아. 이제 지어놓은 개판이야 나도. 사실은 쭈글쭈글하고 막 그래. 그냥 막 이렇게 막 분장하고 최선을 이렇게 이쁘게 해가지고 했는데 같은 연배급 돼. 그래서 친구라는 노래 있지? 응? 거기 해놓은 거 있을 거야. 그냥 틀면 나와 있지. 군사랑에 군사랑. 자, 이번에 군사랑을 한번 가봅시다. 바람이 난 눈꽃처럼 내 사랑은 날아가 버렸어요. 군사랑에 울려퍼지는 해거든 소리네. 내 마음 슬프긴 하네요. 이내만 흘리건 그님의 기억 소식 좀 전해다오. 바람에 날리는
얘네 말 달리건 해님에게 소식은 전해다오 어제도 오늘도 그 사람은 나의 떠나간 그리움 기다리다 군사한 마을 간백이여 얘네만 달리건 그님에게 소식 좀 전해다오 소식 좀 전해다오 정말이야? 야, 앵콜한 게 정말? 어? 이 노래 진짜 잘 불러. 아, 이제 잘해본 거야? 나는 그냥 꽃들었다고 안 무시하면서 잘한다 그런 거 아니야? 어? 아, 그렇더라고. 옛날에 그잖아. 이제 막 약간 모지에 좀 이렇게 뭐 하나 뭐 이렇게 재령 떨면은 네. 금방 네. 뜨겠다. 너무 잘해. 아, 그래 뜨겠다 그랬어? 저기 그 누구야? 아, 드라이도 잘 나가고 어떻게 네. 민정훈 봐. 인기로만 노래는 못하는데 진짜 잘해. 금방 뜨겠다. 응. 노래는 솔직히 말해. 응, 그렇지. 우리가 막 이래는 그렇지. 아, 내 감기 걸려서 그런데, 이거는 그냥 맛배기야, 치즈가. 참. 프리부터 이 정도인데, 그쵸? 그쵸? 노래는 들을 줄 알아. 네, 그래. 기집애가, 뭐, 머리는 국민학생인데 귀는 서울대 나왔네. 진짜 이제 귀가 쫄깃쫄깃한 게 이쁘다. 자고 여자는 귀가 이뻐야 돼. 그래요. 맛있게 이제 또 칭찬받긴 처음이네. 그래. 옆에 있는 언니도 그렇게 생각해요? 소리한테 그렇게 생각하는 정말요? 잘 오신 것 같아요. 정말? 예. 그래요. 그게 아니고요. 저 음양실에 있으면요, 몰두해야 거기에는 신경 써야 되고, 하나만 삐끗하면은, 우리 또 정원 가수가 공연하는 모든 그 순서가 뒤집박죽돼가지고 개판돼요. 그럼 전현이 날 또 머리끈 잡고, 그냥 너 죽을래, 나 살을래, 막 이래가면서, 지가 연명을 떨어요. 또. 그게 어떻게. 오늘 제가 껍질 보면 머릿속에 이어가고 진짜. 그래요? 고마워요. 자주 와주시면 감사합니다. 그래요. 네, 그래서, 그래. 저 집에 자꾸 가자. 그랬어. 여기는 친구야. 아이고, 친구야. 만나서 반가워. 내가 지쳐 있을 때, 내가 울고 있을 때, 누가 해줘야 될 친구를
인생길 네가 있을 때지 않나 난 정말 저런 친구야 되지 않나 넌 정말 저 친구야 넌 정말 저 친구야 참 친구라는 그 자체가 얼마나 참 좋아. 그렇죠? 근데 어떤 사이야? 언니들이 있으니까 늘 전화를 하더라고요. 그렇지. 그게 마주 얼굴 보고 서로 호응하고 손뼉 치고 그렇잖아. 안면 쓰는 손뼉이 맞아야 응? 느낌이 오지. 응? 그렇잖아. 그 점이 맞잖아. 근데 사청산데 하나 그렇지. 빠졌어. 하나가 빠졌어. 하나가 꼈네. 그래도 제대로 꼈네. 그래도 제대로 꼈어. 하나라도 신었는데 고추는 커. 이 고추도 커. 응? 나하고 잡았어. 잡았는데 힘이 없어. 근데 새끼라. 아니 내가 인간이라 힘이라고 더럽게 없어. 지금 뚜껑이가 들기는데 아시오. 그렇지. 힘이 없어서. 아이고. 자극적인 승놈은 힘이 있어야 돼. 뭐든지 허리힘도 있어야 되고, 뭐든지 일을 할 때도 힘이 있어야 돼. 그렇지. 힘이 있어야지. 그렇지. 힘이 있어야 열심히 그냥 일을 해서 돈도 벌고 사랑도 나누고 그러는 거야. 힘 없어봐. 아이고 저거 쓰면 쫓겨나. 저거 이제 쫓겨나. 근데 아직까지는 봐. 다리가 쫙 벌리고 있냐 싶다. 신경 쓰이고 오므려 가지고 아이고 참 같은 여자인데도 신경 쓰인다 자꾸 보이네. 오므려 아이고. 자 이번에 목표는 테스트도 했고 이제 분위기 있게 살짝 한 것만 가자. 빨리 시작을 하자고. 그래. 자 이놈 팔자가 어떻게 되냐. 그냥 팔자가 됐지만 그래도 우리 언니들이 팔자 오늘 얼굴 보고 내가 이제 용기가 납니다. 자, 고맙습니다. 누가 내만 아니요 어차피 내가 택한 네가 뒤돌아오네 호랑이
내 인생 웃으며 걸어왔던 기억과 후회 없이 살아보자 천년을 몇백 년 살려가니 세상 가운데 우리만 부투 같은 우리의 인생 우리의 인생 그래. 아유, 내가 봐도 이런 유행가 가사가 참, 어떻게 보면 내가 노래를 이렇게 부르면서도 어쩌면 팔자에 꼭 맞는 노래를 갖다가 만들었는지 모르겠어. 그리고 또, 우리, 언니, 지금 오피스요. 전이는 내 옷에 너무 민감하게, 여기서 이렇게 달려있어. 끈 이렇게 달려. 이렇게. 여성분들이 잠을 잘 때 이렇게 끈다를 이렇게 해놓고 이렇게 하고, 이렇게 방금 막 흔들면서 신랑 앞에서 막 그러잖아. 그런 컨셉이에요. 그런 거예요. 근데 괜찮아요? 이뻐요? 근데 벗어버리고. 어머, 언니. 같이 벗자, 그럼. 응? 언니 하나씩 같이 벗자. 응? 응? 나는 이게 너무 오래 걸리고 뭘 오래 걸려? 아니야. 나도 숫자 하나씩 벌면 나도 똑같아. 언니하고 입은 그 스케줄이 똑같아. 내 몸속에 있는 것도 똑같으니까 그냥 하나씩 같이 벌면 되지. 그래. 저 언니는 그냥 하나만 후딱 바뀌면 되겠네. 그럼 다 나오네 그냥. 아니야. 참아. 그렇습니다. 진정의 시간도 드럭 다 가고 제가 한두 번 노래 더 하고 여러분들 시간 한번 가져보십시오. 노래도 같이 부르면서 같이 어울리는 시간 한잔 다 이렇게 또 얼마나 기분도 좋아. 자, 음악 한번 가보십시오. 자, 완전